సుప్రసిద్ధ నాటక రచయిత, కేంద్ర సంగీత నాటక అకాడమీ అవార్డు గ్రహీత డాక్టర్ దీర్ఘాసి విజయ్ భాస్కర్ గారు రచించిన పద్య కదంబం వృద్ధార్చన. గానం శ్రీరామకృష్ణానంద. లోకానుభవమున లోతైన వాడును, కార్చిన కన్నీటి కథలు చెప్పు. అనుభవ బుద్ధుడు ఆదర్శ జీవన సంపన్న సంయోగ సాధకుడును. నెరసిన తలయందు మెరిసిన వెల్గులు దాల్చిన గంభీర దార్శనికుడు. కనిపించు ప్రతి ఇంట గణనీయ బాధ్యతల్ మోపున మోసిన ముసలి ఒకడో. తిన్నవాటిని జూచియు తినగలేక, వినగ బుద్ధి కలుగ చెప్పు కనులు లేక, ఏ సడింపులే ఇంపైన ఊసులనుచు ఒంటి బిగువులు పోయిన ఇంటి వెలుగు. ఒంటి బిగువులు పోయిన ఇంటి వెలుగో. ధార్మిక సూత్రము దాంపత్య మార్గము, వెలసిన గూటికి వెన్నుపోస. రాబందులేవియు రాకుండా ఇంటిని తగురీతి కాపాడు తల్లి కోడి. కపట పొటెత్తులు కన్నెత్తి చూడగ రానివ్వనీయని రక్షరేకో. సంసార క్షేత్రాన సాగుకి లాగిన దుఃఖపు పంటకు దుఃఖిటెద్దో. ఇన్ని తెరగుల బరువులు నన్ని మోసి, తన బలమును భాగ్యము తనువునిచ్చి, ఇడుములెన్నియో భరించి ఇంటి ముందు కనగ కలబోసి కూర్చున్న కష్ట సుఖమో. ఒక కంట కోపము, ఒక కంట రోషము, ఒక చేత మేసమ్ము మెలిక త్రిప్పి. ఒక మాట గర్జన, ఒక మాట తర్జన, మాటలే హుంకారమయ్యె తనవి. ఒకసారి పిడుగులై, ఒకసారి గొడుగులై, తన పరభేదము తరచి చూసి, స్వస్వరూప నిఖిల సత్వ సాధనమును వర్జించి విహరించే వయసులోన. ఇంత గంభీర రూపుడు ఇప్పుడు అతడు, పొదుగు పిండిన కుండలపై ఒదుగు నురుగు. చిరుగు కుట్టిన మడతల మరక చొక్క, అట్ట చిరిగిన పొత్తంపు చొట్ట బొమ్మ. అట్ట చిరిగిన పొత్తంపు చొట్ట బొమ్మ. ముదసలి చర్మపు ముడతల మధ్యన మూల్గుతూ దాగిన ముచ్చటలవి. తిరిగి రానే రాని తీయని బాల్యము, జివ్వునలాగిన యవ్వనము. దేవుడు లేడని ధిక్కారవాదము, జగమేను నిజమని జరిగే రగడా. గర్వము తాకెను గగనపుటంచులు, అభిజాత్యమెరుగని అడ్డు అదుపు. ఆస్తి నాస్తిక తత్వములంతరించి, గొప్ప అద్వైత భావము గోచరించి, బ్రతికి చేయగలేదని భావమిచ్చి, మట్టి పొరలపై మరులగు మనిషి అతడు. మట్టి పొరలపై మరులగు మనిషి అతడు.
కడుపున పండిన కానని నొలుసుని కంటికి రెప్పలా కాచినారు. పుట్టిన తోడనే పున్నమి రేడని ఇంటికి దీపంగా ఎంచినారు. బుడి బుడి అడుగుల బుడతగ ఏడ్వగా ఒడిలోనవు ఎలలూపినారు. ఒడిలోనవు ఎలలూపినారు. బాల్యపు చేష్టలు భాగవత్ కథలని కన్నయ్యనందున కాంచినారు. మెరుపు యవ్వన ప్రాయంపు మేనిధగలు వలపు పుట్టించి తోడిన ఒంటి సొగసు. ఏడకేగెనో వడలంత ఎండగట్టి రోయతను వెల్ల కురిసెను రోగవృష్టి. రోయతను వెల్ల కురిసెను రోగవృష్టి. మానవ దేహము మార్మిక గృహమట చక్ర సంచరమందు జరుగునెప్పుడు. ఇంద్రియ లౌల్యము ఎంతయో తీరంగా దివ్యత్వ సాధన దిగువకేగే. అంగాంగ సంపద శృంగభంగము కాగా వయసంత చేజారి వగచునిపుడు. తీరని తపనలు దీటుగా ఉండగా చేతన సమసిన సాధురూపో. వ్యక్త రూపము భుక్తమై శక్తిపోయే నవ్య సంపద లుప్తమై నష్టపుచ్చే. ఎన్ని మధువులెన్ని సుధలు ఏమి ఫలమో. ఎన్ని మధువులెన్ని సుధలు ఏమి ఫలమో. చేష్టలుడిగిన నిష్ఠుర భ్రష్టయోగి. మానవ ఇతిహాస మర్మమేదో తెలియ బ్రతుకిచ్చి పంపెను బ్రహ్మభువికి. వ్యాకులమందక వ్యవహార ధర్మమో ఈడేర్చ విష్ణువే ఇచ్చే నేర్పో. ముగియంగ జన్మము ముందుగానే తెంచే ఇష్టమే కానట్టి ఈ సునాజ్ఞ. ముప్పొచ్చు సూచన ముందుగా లేకుండా. ముప్పొచ్చు సూచన ముందుగా లేకుండా ముగియబోదెన్నడి ముద్దు బ్రతుకో. ముగియబోదెన్నడి ముద్దు బ్రతుకో. తిన్న అన్నము విషముగ తీరుమారి భోగ మాధుర్య వర్జిత త్యాగధనుడో. తనువునంటిన వ్యాధుల తగవు తెలిసి దగ్ధ శయ్యపై శయనించు ధన్యజీవి. నగుబాటు కాకుండా నడవడి నేర్చుకొమ్మనుచును మెత్తగా మందలించు. మగజాతి దీటుగా మనవరాల్జు పెట్టు పోరాట పటిమకు పొంగిపోవు. కులమత భేదముల్ కూల్చగ స్నేహంబు సంఘ సఖ్యత గూర్చు సరళి చెప్పు. వాదాలు లోకాన వర్ధిల్లు జనులలో తెచ్చడి మార్పులు తెలియజెప్పు. వివిధ సాహిత్య రూపాలు విశదపరచి శుద్ధ వేదాంత సిద్ధాంత బుద్ధి నేర్పి. లోకరీతులు నీతుల లోతు తెలుపు తాత రూపున వెలసిన తాత్వికుండు.
సర్వము తనదను సంబరమందంగ ఇంటిల్ల పాదికి కంటి రెప్ప వంచిన విల్లులా వంగి నిలుచున్నట్టి నారిని బోలిన నారియామె వంటింటి సూత్రము నొంట పట్టించుకొని సకల రుచులకు నిలయమాయే తానున్న చోటెల్ల తన రారు నింపులు కులికెడు హాస్యంపు పలుకుతోడా నర్మ మర్మ మెరుగనట్టి నాతి తోడ సాటి వచ్చునే పురుషుడు పాటి అయిన అనుచు ఆధిక్య భావమెల్లడిగిపోవా ఎతల మునిగి తల్లడిలుగా వృద్ధుడిపుడు పాత ముచ్చటలెల్ల పలుకుటలో దిట్ట చితికి చివికినవి వెతికి తెచ్చు ఎవరున్నను సరియయే వెరపు గొనక గుప్త విషయముల గుట్టు విప్పు విననట్టి మాటలు విన్నట్టులు హించి వింతగా వాదించి వివరమడుగు నలుగురు కూర్చుని నవ్వుచుండిన చాలు తన గూర్చి ఏయంచు తగువులాడు దూర బంధువుల గురుతులరసిగను చేసి తీరని ఒప్పుల చెప్పుచుండు తరలిపోతున్న వారిని తలచుకొనుచు నాకు రాకున్నదేమని నటన చేయు జీవితమంతయు ఠీవిగా బ్రతికిన దర్పమెల్ల చెదరు తరుణముండు కాయము కళకళ కాంతుల మెరయగా కనబడు కండలు కరుగనుండు ఆర్జన చేసిన ఆస్తుల మొత్తము అజపజ లేకుండా విరగును ఎన్ని మార్పులు మేన ఎంత వచ్చినగాని వార్ధక్య భావన వచ్చుటేది వర్తమానపు విలువల వక్ర దృష్టి మరలి రాలేని గతకాల మంద భజన ఆధునిక భావధారల నడ్డుకొనగా వచ్చు వార్ధక్య ముసలమ్మ వయసు మీరి వచ్చు వార్ధక్య ముసలమ్మ వయసు మీరి మనసార ప్రేమించి మనువాడి తన తోడి హాయిగా పొందులు అనుభవించి సంతాన ప్రాప్తితో సంతోష సుఖమంద పిల్లల పెంపులు విందుగూర్చే కళ్ళెదుటన్ సంతు కడు వృద్ధి సాధింప సంతృప్తి పొలిమేర సందడింప ఇద్దరమొక చోట ఇబ్బంది ఏలని పండు కోసినటుల పంచుకొనిరి సుఖములకు లోటు ఏనాడు సుంతలేదు ద్విపద నందొక పాదమున్ విపద పరుచ పోని ఏ కవి ఈ కయిత పూర్తి చేయో ఒంటి ఎద్దు బండినైతి జంటబాసి ఒంటి ఎద్దు బండినైతి జంటబాసి పుత్రుడు పెళ్లితో మిత్రుడయ్య తనకు కోడలి రాకతో కొంత తగ్గి అప్రతిహతముగా అధికార దర్పము ముకుళించి మన్నింపు ముగిసిపోయే తోడున్న ఇల్లాల్ని తోడ్కొని పోవంగా
మర్యాద మమతలు మాట వరుస పరువుకు పాడియే పదవుల విరమున భయమేల కనిపించు బయట ఇంట విశ్వరూపమై వెలుగొంది విరియు ప్రభలో కాలక్రతువుకి సమిధలై కాలిపోయే గొప్పవారికి దుర్దశ తప్పలేదు. వార్ధకము జీవి అనుభూతి వరుస క్రమము, వార్ధకము జీవి అనుభూతి వరుస క్రమము. మోకాళ్ళ నొప్పులు మొదలంట నరికిన మ్రానుగ మనుజుని మార్చెతుదకు కండల తీపులు కళ్ళకు వాపులు ఉబ్బస రోగము నురుకు బెరుకు గృక్కెడు మింగడు గుండెకు వ్యాధిగా నిండుగా సిరలను నిలచెక్రువు దంతములూడెను దవడలు సృక్కెను ఎప్పుడు పోవునో ముప్పు మీరి బొవ్వ తినిపించు రాగాల అవ్వ బ్రతిమలాడి పాత కథల చెప్పి పాడి కొలది గజ్జి పట్టిన ఒళ్ళంత కడుగు రోజు మలము మూత్రపు వస్త్రాల మార్చి తొడుగు చంటి బిడ్డగా తలపోసి వెంట నుండి రెప్ప వేయక కాపాడి రేయి పవలో రుణము తీర్చుకొనగా కొస క్షణము వరకు కోరి సేవించు కూతురో కొడుకో కనగా చెవినిల్లు కట్టుచు చెప్పిన వినలేదు దొరకొనే కత్తిని దొరల కొరకు చేయంగ పనులెన్ను చేతిలో నుండగా హంతక వృత్తినే ఆశ్రయించే వర్గ కక్షలలోన వరుస హత్యలతోడ బ్రతుకెల్ల చెడి చట్టు బండలాయే ముగ్గురు బిడ్డలు ముసలియాలును తల చెడినట్టి కోడలు చేటుకంప చేతికందిన కొడుకును చెల్లిపోగా పటిమ చెడినట్టి ఈ పెద్ద వయసునందు క్రూర కీచక మూకలు దూరుచుండ ఇంటి మానమ్ము కాపాడనెవడు దిక్కో ఇంటి మానమ్ము కాపాడనెవడు దిక్కో జన్మము కల్గెను జననీ జనకుల ప్రకృతి విధేయగతి సాకృతమంద ప్రాకృత శక్తుల ప్రభవ రీతుల లొంగితి మోహపు లోతులరయా భోగ భాగ్యములెన్నో పొంది పల్ సంపదలార్జించి కష్టాల నలసి సొలసి వృద్ధాప్యమందంగా వృద్ధి అయి వైరాగ్య సంపత్తి చేకూరి సాధు సరళి సంకుచిత చిత్తవృత్తులు సమసిపోయి విశ్వ ప్రేమ విదిత మగు వేళలోన ఈ విజోపగ నొప్పరు ఇంటనెవరు ముసలి కంకాల పేటిక మూల్గు వినరో ముసలి కంకాల పేటిక మూల్గు వినరో సర్వము దూరమై సంపద లేకున్న మనమున ఏనాడు మనము తలచుకోరాదు వృద్ధుడు కొరగాని వ్యర్థుడని అసమర్థుడని నికర భాగ్యలేస నిషిద్ధుడవులెమ్మని
ఆతడు పూసిన అనుభవ పూర్ణ ఘటము జీవన సాఫల్య పావన సిద్ధుడు ధర్మ మర్మ మెరుగు కర్మజీవి తపము జేయగా ఇలు వీడి తరలలేదు ఆలినొడ్డి జోదమెప్పుడు ఆడలేదు సకల భాగ్యమిల్లేయన్న సగటు మనిషి వేళ మించిన వెలుగుపై వెగటు ఏల వేళ మించిన వెలుగుపై వెగటు ఏలా ఆటపాటలతోడ అలరారు వయసున ఆడమగల భేదమర్థమయ్యే తమ్ముని చదివించు తపనతో ఇంటిల్ల పాదిన చదువుకి పాడెగట్టే మంచి సంబంధము మించి పోరాదని తారుణ్యగల సీమ తాళి మెరసే సొగసుగత్తెవనచు షోకిల్ల రాయుడు పిల్ల పిల్లలకు ఒళ్ళు గుళ్ళ చేసే వంట వార్పులు వడ్డన ఇంట గరిపి బంధువర్గపు బాధ్యత బయట నెరపి రోజు రోజుకి రక్కుల రోస్టు పడుతూ అస్థి పంజరమై తిని అవ్వ పేర అస్థి పంజరమై తిని అవ్వ పేర కాలమెల్ల గడిచె కలలోని మాయై కంటికి కనరారు కన్నవారు చిన్ననాటి హితులను చెల్లిపోయిరె పొడతోడబుట్టిన వారు తోడులేరు పదవితో పొసగిన ప్రాభవమది లేదు జవసత్వాలెనుకకు జరిగిరావు ఉన్నదొక్కటి నీకు ఉనికి అయినేదిగా నిబ్బరంబుగా నిల్చి జబ్బచరిచి ఆత్మవిశ్వాసమొకటి ఆదుకొనునో వ్యాధులెన్నైన రానిమ్ము ఆదిగునకు మోదమొక్కటి ఎప్పుడు మోక్షమనుచో మసలు వానికి రాబోదు ముసలితనము మసలు వానికి రాబోదు ముసలితనము తాతవైతివి నీవు తరముల భేదాన కొంగ్రొత్త పోకడల్ కొలువుదీరి నీకు తెలిసిన విద్య నీరసించెనుగాన మాట చెల్లని చోట మౌని రూపు దాల్చగలుగువాడు ధన్యుడై ధర చెల్లు తరము ధోరణి మార్చ తరముగాదు బంధు బలగమున్న భావ బలము లేదు ఎందరున్నను చుట్టూ ఏక ప్రాణి కంటి చూపుతో శాసించు కరుకుదనము కనకధారలు కురిపించు కలిమి బలిమి లేక ఈనాడు ఎవడును లెక్కగొనడు వయసు మించిన విలువన్న భావమేది వయసు మించిన విలువన్న భావమేది నవరసముల నవనవలాడు జీవన నాటకరంగాన నటన తనది తనకు తెలియని సంభాషణల్ రాయునా బ్రహ్మాయిన పాత్రల మోహరం గాత్రంపు సంధింపు మితిమీరి సాగున మించితనను రూపకర్తయతడు రూపకాంతర దృశ్య రసరమ్య ఘట్టాల రచన తనది ఎప్పుడు మార్పులలో నగు ఇట్టి కథను పరిధి దాటుచు పెరిగలే పాత్ర నటన మెచ్చ దర్శక ప్రతిభయే పెచ్చు మీరే
మొసలియై మూల కదకుండు మూలబడియే. వృక్షమై ఎదగగా పక్షులు వాలుచు భక్షించి ఫలములు బ్రతుకుచుండే. కూర్చొని కూయంగ కొమ్మలు వాడెనో పిచ్చుక పాటిది పిట్టలేదు. గట్టుల నిండుగా నీటి కళల చూసి చేపలు కప్పలు చేరవచ్చే. ఎండిన చిరువుకు ఎండ్రిక సైతము ఎగబ్రాకదిప్పుడు ఎంత వింత. బలిమి ప్రాయంపు శాఖలు వెలసినాడు, నిండు జీవ సత్వధారలు నిలిచెనాడు. వెలిగి ప్రాభవ జ్యోతులు మలిగి నేడు, నిజము నెర్రలు పడినట్టి నీటి చెట్టు. ఆ ఆ మృన్మయ ధాతువుల్ మెరపు కాంతులు లయ రూపరేఖాన్విత రోచియసగా. నీరము తనదు సారము నలదగా ప్రవహించు శీలత పల్లవించు. ధగధగ తీక్షణల్ ధరణిపై చూడంగ నగుపించు మనుజునందగ్నిజ్వాల. వెర్రిగా తిరుగుచు వెదకి నీకడవాలి, వాయువుతో నాడాయువయ్యే. నాలుగు భూతాల ఆటలో నడచ బ్రతుకు పంచమాతృక నందంగ పయనమిప్పుడు. మారు జన్మ మందనగని మదికి శాంతి. ఇంత ప్రాచుర్య ప్రకటన ఎంత నిజమో, ఇంత ప్రాచుర్య ప్రకటన ఎంత నిజమో, ఎంత నిజమో.